มาเข้าครัวนำกันเด้อพ่อแม่พี่น้อง มื้อนี้ข้อยก็จะเข้าครัวเฮ็ดทอดไข่ใส่เห็ด หรือว่าทอดไข่ข้นว่าซั่นซะเนาะ มื้อนี้ก็หม้อก็จะเปื้อนแด่จักหน่อยเด้อพี่น้อง เพราะว่าหยัง ข้อยทอดไข่ไปก่อนหน้านี้แล้วให้ลูกชาย มื้อนี้ข้อยก็จะทอดไข่ข้นใส่เห็ด แล้วก็จะผัดเห็ดให้มันสุกก่อน ขาดบ่ได้เด้อพี่น้อง ทอดไข่หรือว่าทอดผัด ทอดหั่นทอดนี่นี่ ขาดกระเทียมไปนี่คือแบบว่ารสชาตินี่บ่แซ่บเลย มื้อนี้ก็ค่อนข้างจะใส่แบบว่ากระเทียมอ่าวหลายเด้ แล้วก็สิหั่นเป็นต่อนน้อยๆ น้อยๆ แบบนี้พี่น้อง หลังจากนั้นก็สิเปิดโฟงเปิดไฟ แล้วก็สิมาตอกไข่ ไข่นี่ก็สิใส่ค่อนข้างละอ่าวหลาย แล้วก็สิใส่ประมาณ 4 หน่วย 5 หน่วยพู้นละเนาะ เพราะว่าหยัง มื้อนี้สิกินกับผัวสองคน เพราะว่ากับข้าวลูกชาย กับข้าวย่า กับข้าวปู่ก็คือแล้วแล้วพี่น้อง ตอนแรกนี่ก็ตอกใส่ 4 หน่วยเด้ หลังจากนั้นข้อยก็ใส่เพิ่ม ก็คิดว่า 4 หน่วยนี่มันสิพอ แต่สุดท้ายมันก็บ่พอเนาะ เพราะว่าหยัง มันหน่วยน้อยว่าซั่นซะ หลังจากตอกไข่แล้วแล้วก็สิมาตีพี่น้อง ตีให้มันแตก เพราะว่าหยัง เวลาเฮาทอดเนาะ มันค่อนข้างจะฟูแล้วก็จะเด้งว่าซั่นซะ แล้วก็ในแต่ละวันนี่ก็ตื่นเช้ามาหลังจากที่บ่ได้ไปเฮ็ดการเฮ็ดงานนี่นะ หรือว่าไปเฮ็ดการเฮ็ดงานพี่น้อง ความสุขของข้อยในแต่ละมื้อนี่บ่มีหยังหลายเด้ เฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกิน เก็บบ้านเก็บช่อง เก็บบ้านเก็บช่อง แล้วเวลาเฮามานั่งเนาะพี่น้อง บ้านช่องสะอาด รู้สึกว่ามันโล่งหูโล่งตา มันงามหูงามตา ผู้ใดเป็นคือข้อยเด้ ข้อยนี่ คันสิว่าเป็นคนขยันนี่ก็ว่าได้ว่าซั่นซะเนาะ หลังจากผัดกระเทียมสุกแล้วแล้ว ข้อยก็สิมาผัดเห็ดแด่บัดนี้ได้ เห็ดนี่ข้อยก็จะเด็ดแบบนี้เด้อ เพราะว่าหยัง ค้านไปเอาเขียงพี่น้อง บ่แม่นค้านดอก เพราะว่ามันก็สามารถเฮ็ดแบบนี้ได้หั้นนะ ข้อยก็เลยแบบว่าเด็ดแบบนี้เอา เพราะว่าเอาเขียงมาก็มาหั่นหั่นหั่น มันก็แล้ว แต่ว่ามันก็ต้องไปล้างโคงล้างเขียงว่าซั่นซะ ประหยัดน้ำ ประหยัดน้ำ ประหยัดพลังงาน ข้อยก็เลยแบบว่าจีกแบบนี้เอา จีกแบบนี้ก็แซ่บคือกันพี่น้อง แต่ว่าเวลาข้อยจีกนี้ข้อยก็ปิดไฟไว้เด้ บัดนี้ข้อยก็สิมาเปิดไฟ ก็คั่วไป คั่วไปจนว่าเห็ดมันสุกพู้นล่ะพี่น้อง สูตรข้อยเฮ็ดกับข้าวกับน้ำนี้ค่อนข้างจะง่าย แล้วก็บ่ปงบ่เปื้อนสถานทงสถานที่เด้ เพราะว่าหยัง เวลาไปเฮ็ดกับข้าวกับน้ำเนาะ อยู่บ่อนเฮ็ดงานนะพี่น้อง ข้อยนี่บ่เฮ็ดหกปานใดเด้ เพราะว่าหยัง เพราะเฮาต้องมาเก็บลงเก็บล้าง มาเสียเวลงเสียเวลา แล้วก็ต้องมาเมื่อยแฮงอีกหั้นนะ เพราะฉะนั้นแล้วข้อยก็เลยเฮ็ดแบบว่า เฮ็ดสไตล์อยู่บ้านว่าซั่นซะ แล้วอีกอย่างพี่น้อง การเฮ็ดกับข้าวกับน้ำอยู่บ้านนี่ก็ ถ้าเฮาแบบว่าเฮ็ดให้มันบ่หกหั้นนะ มันก็บ่หก จักจั่งใดล่ะเนาะพี่น้อง คือว่าหั้นแหละ เฮ็ดกับข้าวกับน้ำนี่ บางคนเฮ็ดกับข้าวนี่ โอ้ย กระแจกกระจายเปื้อนไปหมด แต่ว่าข้อยนี่เฮ็ดง่ายๆ กินง่ายๆ แล้วก็อยู่แบบง่ายๆ เด้ คนเฮานี่ถ้าหากว่ารู้สึก